అమ్మాయి అబ్బాయికి ఇచ్చే ఫ్యాన్ షీట్ వాచ్ చెప్పండి. మీరు ఏం చేస్తారంటే బొట్టు పెట్టుకొని అమ్మాయికి బొట్టు పెట్టుకొని ఇలా తీసుకోండి. సుమంగళీం ధోరణారుంధవేదస్సదా సౌభాగ్యమస్మై రత్నాయాదాస్తం విపరేతయ. మీ దంపతుల యొక్క నూతన గృహ ప్రవేశ వాస్తు పూజా సమయమునందు మీ నాయన గారు సూర్యనారాయణ గారు కుమార్తెను అల్లుడిని పుత్రపౌత్రాభివృద్ధిగా ఆశీర్వదించినటువంటి పట్టు చీరలు కట్టురుగులు పళ్ళు పసుపు కుంకుమను నూతన వస్త్రద్వయం అట్లా ఇద్దరు కలిసి ఆ ప్లేట్ పట్టుకొని ఆ ఇద్దరు కలిసి ఇవ్వండి. ఇద్దరు కలిసి తీసుకుంటారు. ఇద్దరు కలిసి అందుకుంటున్నా పళ్ళు కాళ్ళకి నమస్కారం చేయండి. శతమానం భవతిర్దాయ పురుషస్పతేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి. కట్టుకోవడానికి చిన్న కట్టుకోవడానికి రెడీగా ఉండాలి. అన్ని సౌకర్యాలు ఉన్నాయా?